안녕하십니까. 민족의술 TV입니다. 대한민국 모든 국민이 건강할 수 있도록 우리 민족의술은 한의학에 관련된 강의와 민간 처방에 관련된 강의를 5천만 국민을 위해서 계속 해 나가겠습니다. 오늘은 끝장 처방 코골이에 대해서 말씀을 드리겠습니다. 코골이 특효방. 코골이는 수명 중 호흡 시 호흡 기류가 막혀서 호흡기 구조물의 연동 조직들을 진동시켜 나는 소리입니다. 코골이의 병의 원인으로 비만, 술, 담배, 폐경, 유전적인 원인, 노화 등을 들 수 있는데 코골이로 인한 질병은 심근경색, 고혈압, 치매 등을 일으킬 수 있으니 주의를 요하는 질병입니다. 국내의 성인의 40%가 현재 코골이로 고생하고 있다라고 발표된 적이 있으며 밤에 같이 수면을 취하면 옆 사람에게 주는 공포의 대상이 되기도 합니다. 요즘에는 남자뿐만이 아니라 여성들도 코골이로 고생을 많이 하시고 계신 것 같습니다. 자, 현재 비수술요법과 수술요법 다양한 치료 방법이 있으나 만족할 만한 치료를 얻지 못하는 게 오늘날의 현실입니다. 한의학에서 코골이의 병의 원인은 평소에 담습이 많고 더욱이 식습관 불량과 폭식 후 운동 부족, 만성병 치료 부당으로 인한 후유증으로 보고 있으며 그의 치료 방법으로 바로 비장과 신장의 기능 실조로 담이 체내에 막혀서 기의 흐름을 방해하여 경혈을 막아 생기는 질병으로 보고 현재 치료하고 있습니다. 아래의 처방은 단연간 치료 결과로 얻어낸 경험 비방입니다. 꼭 숙지하여서 코골이로 고생하신 분은 꼭 나으심을 받으면 되겠습니다. 다시 한번 인사드리겠습니다. 민족의술입니다. 구독과 좋아요 꼭 부탁드립니다. 구독과 좋아요 꼭 부탁을 드리는 바입니다. 여러분의 도움이 힘이 됩니다. 처방은 다음과 같습니다. 코골이 경험 처방입니다. 맹문동 15g, 오미자 15g, 행인이 15g, 견우자가 15g입니다. 백계자가 15g, 상백피가 또한 15g, 소자가 15g입니다. 세신이 3g입니다. 포강이 5g인데요. 포강은 우리가 생강을 포에다 해서 포강입니다. 다른 약재가 아니라 바로 생강을 써야 합니다. 여기서 세신이 있는데요. 세신은 일반인들이 사기가 조금 곤란한 줄 압니다. 그렇지만은 경상 아신 분 있으면 잘 구입해서 사용하시면 됩니다. 보통 3g 정도는 아무 부작용이 없으니까요. 사용하시면 무방할 것 같습니다. 그 다음에 구감초 10g, 그 다음에 생강 2편, 생강을 편으로 잘라서요. 2편을 한 편, 2편 이렇게 2편을 사용하시면 되겠습니다. 이의 약은
총합해서 하루 분의 처방입니다. 이 약을 끓여서 탕제 이의 약을 잘 끓여서 매일 아침 저녁 2회 복용하시면 되겠습니다. 공복에 복용하시면은 더욱 효과를 볼 수 있습니다. 총 3일 복용하시면은 코골이가 뚝 멈춥니다. 아주 좋은 처방이므로 코골이에 고생하신 분 꼭 사용해서 코골이의 병에서 벗어나는 귀한 기회가 됐으면 합니다. 물론 체질에 따라 효과가 달라질 수 있으나 그 효능이 특이하여 많은 코골이 환자에게 희소식이 아닐 수 없다라고 말씀을 드리고 싶습니다. 이 처방으로 영업을 하시는 분도 생길 수 있을 것입니다. 그러나 아무런 어떻습니까? 환자에게 도움이 되면 그것으로 저는 만족합니다. 그래서 저는 더 좋은 처방으로 여러분께 다가감을 다시 한번 말씀을 드리겠습니다. 네, 이 동영상이 도움이 되셨다면 구독, 좋아요 꼭 눌러주시고요. 우리 민족의술을 유튜브 검색에 쳐 들어가서 보시면 구독이란 빨간 글씨가 있습니다. 이것을 클릭해 주시고 구독을 계속 구독해 주시면은 우리 민족의술도 큰 도움이 됩니다. 네, 꼭 부탁을 드리는 바입니다. 또 공지사항입니다. 한약을 드실 때는 의사와 반드시 상담 후에 드시기 바랍니다. 대한민국의 의료법 꼭 지키셔 주시면 합니다. 네, 이렇게 해서 오늘 강의는 이렇게 마치겠습니다. 네, 감사합니다. 부족한 강의 들어주셔서 대단히 감사를 드립니다. 네, 다음에 또 뵙겠습니다.